హాయ్ అండి, అందరికీ నమస్కారం. వెల్కమ్ టు పచ్చని పల్లెటూర్లు. అయితే ఈ వీడియోలో చాలామందికి పక్షులను పెంచుకోవాలని కోరిక ఉంటుంది. దాని గురించి కంప్లీట్ డీటెయిల్స్ ఈ వీడియోలో ఇవ్వబోతున్నా. సో లేట్ చేయకుండా స్టార్ట్ చేసేద్దాం. సో ఇది నా బర్డ్ సెటప్ అండి. ఈ సెటప్కి నేను మెస్ వాడాను. ఇది నేను విజయవాడ 1 టౌన్లో కొనుక్కొచ్చాను. ఇది అప్రాక్సిమేట్గా నాకు 800 రూపీస్కి దొరికేసింది. సో ఎక్స్ట్రా బైండింగ్ వైర్ 50 రూపీస్. సో దీన్ని తయారు చేసినప్పుడు నా దగ్గర నేను వీడియో తీయడం మర్చిపోయాను. సో ఇదంతా నేనే ఓన్గా మ్యానుఫ్యాక్చర్ చేశాను, తయారు చేశాను. ఇలాంటివి వేసి తయారు చేశాను. తర్వాత మా ఇంటికి పెద్ద గోడ ఉంటుంది. ఆ గోడ దగ్గర ఇలా తీగలు పెట్టి ఇలా నీట్గా గాల్లో సెట్ చేసేలా చేశాను. అయితే ఇంతలో కొంచెం బాధాకరమైన విషయం ఏంటంటే నేను 3 పేర్స్ తీసుకొచ్చాను. వీటిల్లో పక్షుల్లో చాలా రకాలు ఉన్నాయి. నేను ఫస్ట్ వాడింది లవ్ బర్డ్స్, బజ్జీస్ అంటారు వాటిని పిల్లులు ఎత్తుకెళ్ళిపోతున్నాయని నేను తర్వాత ఛానల్ ఆపేసిన తర్వాత మళ్ళీ నాకు వీటి మీద ఇంట్రెస్ట్ వచ్చింది. ఇవి తీసుకున్నాను. నేను మొత్తం 3 పేర్స్ తీసుకున్నాను. నేను చేసిన తప్పు ఏంటంటే ఇక్కడ ఎంట్రన్స్ గేట్ ఉంటుంది. ఇక్కడ నేను ఇలా గ్యాప్ ఉంచేసాను. ఇప్పుడు తీగలు చుట్టేసాను కదా, ఇక్కడ గ్యాప్ ఉంచేసరికి ఇక్కడ పిల్లి లోపల 2 పేర్స్ని తినేసింది. అందుకని మళ్ళీ జాగ్రత్తగా ఈ చుట్టూరు బైండింగ్ వేర్ చుట్టేసాను. కింద ప్రొటెక్టర్ కింద ఒక కవర్ కూడా వాడుతున్నాను. ఇలా ప్రొటెక్షన్ చేసేస్తే సరిపోతుంది. అలాగే నేను ప్రజెంట్ వీటి కోసం అని చెప్పి నెస్ట్ తయారు చేశాను. ఆ 3 నెస్ట్లు 3 పేర్స్ కానీ తయారు చేశాను. 3 పంచుకున్నాయి. స్ట్రైట్గా కనిపిస్తుంది దాంట్లో ఇప్పుడున్న పేరు ఉంటున్నాయి. మిగిలిన 2 పార్ట్స్లో ఆ 2 నెస్ట్లో కూడా ఉండాలి, కానీ చచ్చిపోయినాయిగా. నాకు ఇంకొక 1 వీక్ 2 వీక్స్లో నేను మళ్ళీ ఇంకా ఎక్స్ట్రా 2 పేర్స్ తీసుకొచ్చి దీంట్లో కలిపేస్తాను. మా ఇంటికి వచ్చిన వాళ్ళు కూడా చాలామంది ఏమడిగారంటే ఇక్కడ లైట్ ఎందుకు పెట్టా, లైట్ అవసరం అని పెట్టారు. ప్రజెంట్ నేను ఎల్ఈడి లైట్ వాడుతున్నాను. దీనివల్ల యూజ్ ఏంటంటే నేను నైట్ పూట ఆ సైడ్ ఉన్న వైట్ కలర్ది ఉంది కదా, అది కప్పేసినాక అవి కొండలోకి వెళ్ళిపోయినప్పుడు ఏదైనా పిల్లులు కానీ ఏదన్నా పాములు కానీ ఇలాంటివి ఏమైనా వచ్చినప్పుడు వాటికి కనిపించి అవి వరిసినప్పుడు మనకి ఇండికేషన్ తెలుస్తుంది. అలాగే ఇంకో యూజ్ ఏంటంటే ఇది వర్షాకాలం కదా, ఈ వర్షాకాలంలోనూ శీతాకాలం వీటికి బ్రీడింగ్ సీజను. ఈ టైంలో ఇవి వెచ్చగా ఎక్కువ ఉండాలి. అందుకని వీటికి ఇలా లైట్ సెటప్ చేశాను. మీకు నైట్ పూట కూడా చూపిస్తాను ఎలా ఉంటుందో. నైట్ చాలా అందంగా ఉంటుంది. అలాగే వీటి కాలనీ కోసం తయారు చేశాను. ఈ పుల్లలు తీసుకొచ్చే లోపల నీట్గా సెట్టింగ్ చేశాను. ఇది వాటి సెటప్. ఇక్కడ 2 పేర్స్ ఉండటం వల్ల నాకు చాలా బాధగా ఉంది. నాకే కాదు, మా ఇంట్లో వాళ్ళకి కూడా చాలా బాధగా ఉంది. ఇంకొక మ్యాక్సిమం 1 or 2 వీక్స్లో నేను తీసుకొచ్చేసేస్తాను. అలాగే నేను 2 టైప్స్ ఆఫ్ ఫుడ్స్ వాడతాను వాటికి. ఒకటేమో ఓన్లీ పిట్టగంట్లు. వీటిని పిట్టగంట్లు అంటారు. ఇవి ఓల్చుకొని తింటే ఇవి చాలా ఇష్టం వీటికి. అలాగే ఇంకోటి ఈ చీమలు పట్టకుండా చుట్టూరు గమ్మెక్షన్ రాశాను. ఇది మిక్సింగ్. ఇందులో ఏముంటాయంటే పిట్టగంట్లు, రాగులు, అలాగే సన్ఫ్లవర్ సీడ్స్ ఇవన్నీ ఉంటాయి. వీటికి చాలా ఇష్టం. అయితే ఒకటి బ్రీడింగ్ టైంలో క్యాటిల్ ఫిష్ బోన్ పెట్టాలి బ్రీడింగ్ టైం చేసేటప్పుడు. ఎందుకంటే ఇవి ఈ 4 గోడల మధ్య ఈ బాక్స్లోనే ఉంటాయి కదా, ఉన్నప్పుడు వీటికి ఎక్సర్సైజ్ ఉంటుంది కాబట్టి వీటికి కావాల్సిన ఫుడ్ దొరకదు కాబట్టి మనం వీటికి ప్రొవైడ్ చేయాలి. ఆ గుడ్డు షెల్ తయారవ్వాలంటే దానికి క్యాటిల్ ఫిష్ బోన్ పెట్టాలి. ప్రజెంట్ ఇవి 2 పెయిర్. వీటిని ఫీమేల్ ఎలా చూస్తారో మేల్ని ఎలా చూస్తారో నెక్స్ట్ వీడియోస్లో చూపిస్తాను నేను మీకు. ప్రజెంట్ ఈ వైట్ వచ్చేసరికి ఫీమేల్, అండ్ ఇప్పుడు ఫుడ్ తింటుంది కదా అది మెయిల్.
ఇంకొక 10 to 15 డేస్లో ఇవి ఎక్స్పైర్తో స్టార్ట్ చేస్తే ఇక ఈ 15 డేస్లో మీకు కంప్లీట్ ఇన్ఫర్మేషన్ డైలీ షార్ట్స్లో అండ్ డైలీ అప్డేట్లో అప్డేట్ చేస్తూ ఉంటాను. సో వీడియో నచ్చితే కనుక లైక్ చేయండి, ప్లీజ్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.